Josoro Deb Memorial College ni kwtal bisini rwngsrwng wngna phainairokno pandani bisingtwi tini lamsokmani panda songchajakha. Khowaini kwtal town hall o lamsokmani pandano kitingwi belai kheno khatutung wngwi phaikha town hall amchai. Rwngsrwngnairok bo naithok nukthok khe janja hukumu kanmung chumung chumui phaibaimani bai belai kheno khatungtung wngwi phaikha tongkhor. Kwtal rwngsrwngna phainairokno puila bwkhakno kha bai khuk bai khe lamsogwi naharjakha pandao. Tai rwng swrwngmani langmao kwtal tai kaisa remo yapri barukmani bisingtwi kuchuk rwng naikhungni bwkhaktwi montri Kishore Barman pandao manjak phaikha, tai bono karwi manjakha Khowai Hangkor Kokchamnoni Kaskokra Aparna Singho Rai, MLA Pinaki Das Chowdhury tei college ni principal no khobwi juda juda adong tangkrarok. খোয়াইতে আসার মূল কারণ হচ্ছে আমাদের খোয়াইয়ের যে দশরথ দেব মেমোরিয়াল কলেজ, এই কলেজের ফ্রেশার্স, সেই ফ্রেশার্স উপলক্ষেই আজকে এখানে আসা। এবং আসার পর আমি প্রথমে খোয়াই কলেজ ভিজিট করি এবং খোয়াই কলেজে ভিজিট করার পর সেখানকার যারা ফ্যাকাল্টি আছেন, যারা আধিকারিকরা আছেন কলেজের, সবার সাথে সেখানে বসি এবং বসে কলেজে কি কি সুবিধা অসুবিধা আছে সেগুলো নিয়ে বিস্তারিত কথাবার্তা বলি। বিশেষ করে জাতীয় শিক্ষা নীতি আসার পর আমাদের কাছে একটা বড় চ্যালেঞ্জ হচ্ছে যে জাতীয় শিক্ষানীতির 100% ইমপ্লিমেন্ট করা। বিগত সরকারের আমলে যে ধরনের পরিকাঠামোগত দিক থেকে যেই ঘাটতি ছিল, সেই ঘাটতি পূরণ করে জাতীয় শিক্ষানীতিকে ছাত্র স্বার্থে ইমপ্লিমেন্ট করা, সেটাই আমাদের কাছে বড় চ্যালেঞ্জ ছিল। কিন্তু তারপরও সেখানকার যারা ফ্যাকাল্টিরা আছেন, তারা এখন আমাদের এই শিক্ষানীতিকে অনেকটাই সফল হয়েছেন সেটাকে লাগু করার ক্ষেত্রে। আরও কিছু খামতি আছে, কিছু পরিকাঠামোগত অভাবও আছে, সেগুলো আজকে তাদের সাথে আলোচনা করেছি। আগামী দিনে সেগুলোকে কিভাবে সেই ঘাটতি পূরণ করা যায়, সেটাও আমরা দেখব।